อาจ้ะ มา มา มาแปรงขนกันลูก อุ้ย อยู่กันสองคนนะจ๊ะ นี่ค่ะ มา มานี่ มานี่ ยายแปรงขนให้เร็ว เล่นกันสองคนนี่ล่ะมื้อนี้ มา มา นี่แหละค่ะ มาแปรงขนให้บีเบอร์ อาบน้ำให้ใหม่ๆ นี่ มาแปรงขนกัน มา มาเตี้ย มา เตี้ยนั่งลง นี่ยายแปรงขนให้เนาะเตี้ยเนาะ มาแปรงขนเด้อจ้ะ แปรงขนเตี้ยค่ะมื้อนี้ ทำความหล่อให้เตี้ยนะคะ เพิ่นน่ะพี่น้อง เบิ่งเตี้ย โอ้ย โทษ โทษ โทษกันลูก เอ้ย ยายเหยียบขาเมื่อกี้นี่ มา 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 มานี่ บีเบอร์มานี่ บีเบอร์มานี่มา มาเตี้ยมา เบิ่ง ยายสิทำให้ หวี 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 อ่ะ แต่งองค์ทรงเครื่องให้มา บักหล่านั่งลง บีเบอร์นั่งลง เดี๋ยวยายเฮ็ดให้เด้อบักหล่า อู้ยค่ะ นี่ค่ะ เป็นตาแพงบ่ค่ะพี่น้อง แปรงขนให้สุดหล่อข่อยอีกตัวหนึ่ง นี่บีเบอร์เพิ่นก็หล่อเด้อค่ะ หันหน้าไปทางพุ้นติล่ะ หันหน้าไปหาแฟนคลับพุ้นบีเบอร์ นี่บีเบอร์เพิ่นหล่อหล่อค่ะ อาบน้ำใหม่เนาะค่ะ หล่อคือหยังนี่เด้นี่ แปรงขน แปรงขน มาเตี้ย มา มาแปรงขนกันเตี้ย มาบักหล่า เตี้ย เตี้ยมานี่ เตี้ยนี่ เป็นตื้นๆค่ะ เตี้ยบ่ให้ยายแปรงขนให้ มา มาแปรงขน แปรงขนให้หล่อๆ อุ้ย ไหนมันกันนะ หล่อแล้วบ่ลูก ฮะ หล่อหรือยัง แปรงขนให้เตี้ยกับบีเบอร์ค่ะ เสริมความหล่อ นี่ อาบน้ำให้เพิ่นก็หล่อเด้อ มา มานี่ยายเฮ็ดให้ อ่ะ อ้าว ได้ยินบ่พี่น้อง สุดหล่อข่อยอีกตัวหนึ่ง เห่าอยู่ในกรงพุ้น นี่ แต่ว่าเสริมหล่อให้เตี้ยกัน โอ้ย บักหล่ารูปหล่อนะ หอมเด้นี่ อ่ะ อาบน้ำใหม่ละ หอมหอม อ่ะ หอมหอมค่ะพี่น้อง อ่ะ นั่งลง นั่งลง โอ้ย ขนฟูปุกปุ๋ยงาม มา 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 ยายหวีให้ ยายหวีให้ เออ เห่าไปโลด สุดหล่อข่อยคนนั้น เสริมหล่อค่ะ เสริมหล่อ บีเบอร์ อย่าไปเฮ็ดอีหยังล่ะ มันบ่งามลูก เสริมหล่อให้เตี้ยจ้า นี่ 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 คนหนึ่ง นี่ ไอ้ตัวหนึ่งค่ะ บ่แม่นคน เว้าผิด มานี่ มานี่ ยายเฮ็ดให้ เอ้ย นั่งอยู่สนามหญ้านี่แหละค่ะ สนามหญ้าตัดไปแล้ว มันก็บ่เขียวปานใด มานี่ มานี่ ยายเฮ็ดให้มา มา มา มันกันนะ มันกันนะ มันกันนะเตี้ย สวัสดีครับกัน สวัสดีครับ อ่ะ นอนลง อ่ะ นอนลง ยายหวีผมให้เร็ว ยายหวีผมหล่อให้ เสริมหล่อให้เตี้ย เออ เบิ่งกันนะ ยายเบิ่งกันนะ หล่อแล้วบ่ลูก หึ หล่อยัง หล่อแล้วดินี่ หล่อแล้วดินี่ กันนะ มีหวีหลายรุ่นเด้อค่ะ ไหน ไหน ยายดูสิ เสริมหล่อให้เตี้ยกับบีเบอร์กับพี่น้อง หล่อบ่ ไหนบีเบอร์ล่ะ ไหนดูสิ หึ ไหนดูสิ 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 ฮะ ฮะ ไหนดูสิ สุดหล่อ ไหนเตี้ยมา เตี้ยมา เตี้ย เตี้ยมา มื้อนี้เข้าใกล้ได้ ยายได้ เมสซี่อยู่ในกรง สุดหล่อ เอ้า สุดหล่อ ว่าไงคะลูก ว่าไง เอาหอมไหม หึ ไหนดูสิ หล่อยัง เตี้ยหล่อแล้วนะ เตี้ยหล่อแล้วนะ นี่ หล่อแล้วค่ะ หล่อแล้ว เตี้ยหล่อแล้ว ตึง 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 ตะลึง ตึง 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 ตะลึง ตึง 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 เตี้ยหล่อแล้วนะลูก อยากกินนมบ่ลูก เล่นกับเตี้ยค่ะ เสริมหล่อให้เพิ่น นี่ เนาะ หลังอาบน้ำ หลังอาบน้ำกับแปรงขนให้สุดหล่อข่อยละพี่น้อง นี่ มื้อนี้เพิ่นมีเวลาเล่นกับยายสองสามคน หมาสองตัวกับยาย นี่ เป็นตาแพงบ่คะ เนาะ ตาแพงนี่พี่น้อง เพิ่นน่ะเตี้ย เตี้ยอ้วนๆค่ะ บีเบอร์ บีเบอร์คว่ำกล้องข่อยพี่น้อง บีเบอร์ บีเบอร์เฮ็ดกล้องข่อยละบาดนี่ คักหลาย โอ้ยหนอ มานี่ ดึง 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 บีเบอร์ บีเบอร์ เล่นกล้องข่อย เล่นกับบีเบอร์สองตัวค่ะ บีเบอร์กับเตี้ยค่ะมื้อนี้ เมสซี่ให้อยู่ในกรงก่อน เพราะว่าถ้าเมสซี่ออกมาแล้วเพิ่นสิกวน เอาขนมให้สองตัวนี่กินค่ะพี่น้อง นี่แหละค่ะ หลังจากที่ยายแปรงขนให้เรียบร้อยแล้ว ยายก็พาเล่นอยู่สนามหญ้า แต่ว่าสนามหญ้าสิบ่ค่อยงามค่ะ เพราะว่าตัดหญ้าไป อาจสิดูโล่งๆ เล็งๆ เนาะค่ะ อ่ะ ยายให้กินหมูฝอย แจกหมูฝอย สำหรับเด็กดีสองตัว ถ้าเมสซี่ออกมานี่บ่ได้กินดีแล้วจ้ะนี่ เมสซี่ออกมานี่เพิ่นสิหวง เพิ่นสิแย่งกินเบิดสุอันสุอย่าง ต้องฟ้าวกิน สองตัวนี่ล่ะต้องฟ้าวกินกัน ฟ้าวกินเด้อบักหล่า นั่น ถ้าเมสซี่มานี่บ่ได้กิน เอา อย่าไปมุดดินแม่ล่ะ บีเบอร์ บีเบอร์ อย่ามุดดินลูก อ่ะ บีเบอร์มานี่ บีเบอร์ บีเบอร์มานี่ บีเบอร์ บีเบอร์ อย่าไปมุดตรงนี้ค่ะลูก นี่มุดหญ้าเข้าไปละบีเบอร์ค่ะพี่น้อง กินบ่ได้บ่ฮะ ยายบ่ได้ใส่อันถ้วยให้เนาะ อ่ะ กินกัน กินกันสองตัวนี่ล่ะค่ะ เป็นตาแพงบ่พี่น้อง เล่นกับบีเบอร์กับเตี้ยค่ะ เมสซี่ให้อยู่ในกรงก่อน เดี๋ยวยายสิปล่อยออกมาทีหลังเนาะจ้ะ คลิปนี้ก็ส่ำนี่ละจ้า ขอบคุณสำหรับการติดตามนะจ๊ะ หมาน้อยผู้น่ารักของยายนะคะ อันนี้คือบีเบอร์กับเตี้ยค่ะพี่น้อง ไปละค่ะ สวัสดีค่ะ บ๊ายบายค่ะ